话说琴日讲到赵老别呢就约咗司马徽同埋罗大海，今晚夠膽呢就午夜子时去到罗斯桥下嘅桥等嗰度等，保证有惊喜俾佢哋。咁呢个子时即係几点呢？就是、约莫夜晚12点啦。咁赵老别将呢件事交代完呢，就拎一粒定风珠匆匆忙忙就走先啦。咁司马徽同埋罗大海再亦都唔能够冷静，两个人一諗起呢就跃跃欲试，今晚去别宝啦呗。觉得夜晚去做呢啲咁嘅事呢肯定係相当刺激，讲唔定仲捞到多少油水係咪，咁当下呢就磨拳擦掌啦噃。咁两个人呢首先就将啲靓烟同埋罐头同大家分咗，咁然后呢就搵一支可以用嘅煤油灯，又驚住有意外，仲分別帶咗一把30刀藏喺身。咁咩叫30刀呢？各位喺嗰個年代，30刀經常都會見到嘅，即係三面都有刃嘅刀，有現成嘅血槽，如果唔覺意插落人嘅皮肺之上呢，根本就止都止唔到血，即使送到去醫院亦都會因為流血過多而死。當時的黑社會好喜歡用30刀的，但是黑屋一帶呢好像30刀的空氣大把啦，是吧？那兩個人收拾妥當之後就合埋眼等夜晚12點了。好不容易回到日落西山，兩個人已經迫不及待要出發了，但這個時候有個女仔來找司馬徽，這個女仔就叫做夏芹的。在學校停課之前，夏芹是司馬徽和羅大海的同班同學。這個夏芹的女仔講樣就不算生得靚，但勝在身材雲稱，五官還看得下，學習成績亦都很好，而最重要的是她家裡的政治成分很好，她遲早都會去參軍，她有光明的前途，所以呢平時好少跟羅大海等人惹是生非嘅。咁今日突然間嚟到黑屋搵佢，有咩事呢？只見到夏芹帽又冇戴，喺額頭前邊呢剪咗齊音，扎咗兩條好細長嘅孖辮仔，著住一身貨真價實嘅邪文軍裝，著一條藍色嘅褲，胸前就帶住毛主席像章，喺城裏面一路趕過嚟。嚟到嘅時候身上已經大汗搭細汗，件衫都濕晒啦，好似有好重要嘅事要同佢哋講喎。但當佢見到司馬徽同埋羅大海兩個人戚眉戚眼吊兒郎當咁嘅衰樣，覺得非常之失望，原本想講嘅說話又吞返落肚啦，只係省咗兩個人一餐，話佢哋唔應該至今墮落，應該搵機會好好學習，天天向上，唔好浪費咗青春年華。司馬徽呢就最唔鍾意人哋噏埋晒啲咁嘢㗎喇，佢個心就話：哼，成日都整色整水，都咩年代呢，仲好好學習，天天向上。但係呢佢個口又唔敢講出嚟，只係敷衍佢就話：得啦得啦，唉，咁沉氣㗎，好似你阿媽咁，你以為我哋真係想咁㗎咩？係咪好似有位哲人曾經講過，佢話人生在世應該有5個依次遞增嘅目標嘅。第一個呢係生存，第二個呢係安全感，第三個係愛欲歸宿，第四個係尊重，第5個先至係自我表現。你睇下我哋而家連飯都食唔飽，日子過埋今日都唔知聽日點嘅，連第一個指標都達唔到，邊得人去學習啊？夏芹就知道呢就唔夠司馬徽講㗎喇，鬼知道佢話嗰啲咩哲人係咪真係講嗰啲說話，定係佢隨口編出嚟嘅。跟住就話：阿司馬，話曬我哋都同學一場啊，我咁講都係為你好啫。跟住佢又見到司馬徽同埋羅大海兩個人勁裝打扮，手裏面拎住盞煤油燈，皮帶上邊壓住件空氣，仲以為呢兩條友呢肯定出去惹是生非，唔知同邊個打交啦。連忙問佢：喂喂，你哋去邊度啊？
罗大海个脑咧就唔够司马徽转得快嘅，佢好噏唔噏就话：喂，我哋去罗斯桥咯。点知讲到一半，唉死啦！知道呢句话唔应该讲，连忙揞实自己嘅嘴，但揞实都冇用啊。夏勤曾经听人讲过啊，喺远郊嘅罗斯桥系一座荒废咗好耐嘅旧石桥。行过嗰栋桥咧，就系荒山野岭，同埋被称为系罗斯坟嘅大片嘅坟地，根本都冇人烟嘅。夜妈妈去嗰度做咩啊？更加认为佢哋系要出去闯祸噶啦。喺呢个时候咧，司马徽就连忙兜翻啊！你放心，你放心，绝对唔系出去同人打交，而系去报鹌鹑啊！听人话咧，罗斯桥附近啊好多鹌鹑嘅，因为嗰啲杂草多啊嘛，好多鹌鹑斗噶。咁佢都明白嘅，阿司马徽咁讲，亦都假唔晒，因为啲外来者要想喺坑谷嗰度站稳阵脚，想唔同嗰啲地踎无赖决个你死我活系冇可能嘅。但系如果真系要打，又唔想群殴械斗嘅话咧，最有效嘅方式就系斗鹌鹑啦。咁喺当地斗鹌鹑啊，真系有历史噶噃。咁话说从明末开始，喺民间广为流传起一种赌博嘅活动，就好似斗鸡啊、斗狗啊、斗蟋蟀咁。当初正系司马徽揾到一只成身紫毛嘅铁嘴鹌鹑，喺三日之内连斗翻咗黑屋帮嘅15只鹌鹑，咁先打开局面，为啲小伙伴搏到呢片容身之所。咁所以你话斗鹌鹑系几咁重要呢？咁后嚟啊，每当双方有事争执嘅时候，都会以斗鹌鹑嘅方式嚟解决嘅。但系嗰啲咁嘅鹌鹑就唔襟养嘅，所以司马徽咧就经常千方百计去啲野地嗰啲鹌鹑斗度捕鹌鹑。不过喺三更夜半捉鹌鹑咧，佢又真系未试过，所以而家顺口开河敷衍下夏勤嘅啫。咁夏勤系唔识咁多嘢噶嘛，对佢呢种解释半信半疑，又跟住好奇啦噃，又想一齐跟埋去睇下啦噃。司马徽劝咗佢一轮，佢又唔肯走，眼睇住天色越嚟越黑啦，睇嚟而家冇办法烹走佢，咁只好硬住头皮应承啊，凑埋佢去啦。咁话说当晚啊，满天星星，凡亲有星啊冇月亮嘅，咁空气里边一啲风都冇，闷死人咁焗。三个人拎住盏煤油灯离开咗黑屋。在坑坑氹氹的野地里面向罗斯桥进发了。行了没多久就见到一座冧了半边的石桥，横架在干枯的河床之上。这个地方就是罗斯桥，桥的对面呢就是那个荒凉偏僻幽峦起伏的罗斯坟。咁期间呢生了很多万无边际成个人咁高的杂草，千百年前呢度就系乱葬岗，属于冇网管之地。咁呢度埋嘅都系穷人，甚至有啲人穷到咧系几口人共用一个坟坑都有嘅喎。所以传说当中闹鬼闹得特别犀利，所以极少人够胆喺天黑之后嚟呢度行嘅。所以佢哋今晚咧可以讲系逆天而为啦。咁究竟有咩事发生？老实讲啊，司马徽都心中冇底，佢一边心去到罗斯桥桥底等阿赵老别嘅出现啦。咁入咗夏之后，罗斯桥嘅桥底嘅河道里边咧就积满晒烂泥，生咗好多嘅杂草。喺杂草深处咧，啲田鸡呱呱声叫，仲有好多蚊嘅。嗰啲飞蛾咧仲大过只雀，飞到你面前啊，真系吓你一身汗都得噶。但是司马徽和罗大海呢在外面是玩惯的，这些东西湿碎啦，他们是完全不怕的。跟着看看的时间，哦，都上早，那索性就踎在桥底那里整熄盏煤油灯，一边煲烟一边等。司马徽就想想下，见到事到如今恐怕都瞒住的了，就将遇到赵老别的事话都给夏勤听，而且叫他知道还知道啊，千祈不要说出去啊。
你放心啦，我肯定唔会做半途嘅。但系你哋两个啊，做埋晒啲咁嘅衰嘢，我睇迟早都会出事噶。前日啊，我听我阿爸讲啊，话公安局已经决定啊，要彻底铲除黑屋帮啦。如果你哋啊再留喺度啊，讲唔定系俾人拉入看守所啊。我劝你都系早啲翻翻城里边好过啦。司马徽听到呢个消息，唉，心里边即时不是滋味啦。佢通过呢段日子以嚟嘅接触，发现其实所谓嘅黑屋帮都系啲好朴实嘅人啫，无非就系烤番薯卖、煎个葱油饼卖下嘅小商小贩，再唔系就系嗰啲无家可归嘅执烂嘢嘅，再唔系吃铁路嗰啲，里边并冇咩罪大恶极之流噃。如果真系叫佢哋离开呢片废屋棚，又可以去到边度容身呢？不过罗大海咧就冇咩所谓啦，佢就话：嘿，好闲啫嘛！如果黑屋我哋踎唔到落去啊，咁啊灰哥嚟跟我去东坝得啦。我以前嘅地头就喺嗰度噶啦，去到嗰度要关系有关系，要路数有路数，讲唔定等够岁数啊，一个唔觉意俾你参埋军，哎呀，威死啦！夏勤跟住话啦：哼，东北有咩好啫？到一天冷啊，冻到死。你嗰条咁嘅脷啊，就因为咁冻先搞到掠脷嘅啫嘛。罗大海扁下嘴就话啦：哼，你识乜嘢？头发长见识短，人噏你人噏。佢跟住拧转面问下司马徽啦：阿司马，你老豆啊都系后嚟混得入去啫系嘛？咁你话啦，关外嗰个地方系咪真系咁差先？司马夫又冇心机听佢哋讲啦，佢早已经隐约感觉到佢哋呢班人前途渺茫，命运难料。但佢向来咧都系随遇而安，亦都冇咩所谓。听到罗大海问起关外嘅事，咁佢就话：哦，咁我从来未去过东北啊，只不过以前咧听我爹讲过，佢话嗰个地方天冷嗰阵咧。確實是千里冰封万里雪飘的，冻到鼻哥都甩埋，那些深山老林里面啊，啲怪事又特别之多噃，净喺林场里面听鬼故啊，听成个冬天都听唔完啊。咁正好趁呢个时候，为咗打发时间，司马徽就将佢阿爹张胡佬喺关外遇到嘅稀奇事，同阿罗大海同埋夏勤啊讲咗一件。咁话说啊，关外嘅深山里边有座废咗嘅寺庙，有日嚟咗个老道喺山下边收咗个道童做徒弟，并且募到啲钱就修建咗一座祖师殿。咁佢师徒两个咧一住就住咗几年啦。咁嗰座殿前咧就峰峦密布，都系啲怪草异木。佢哋经常咧就见到两个细路仔喺山门外边玩噃。咁个老道每次见到佢咧，都会随手俾啲嘢食嗰两个细路仔食嘅。咁时间一耐咧，大家熟络咗啦。但系嗰两个细路仔咧，却从来都唔敢行入殿门一步噶噃。你话点解咧？吓嗱，且听我详细道来。咁系咁样啊，过咗几年，始终都相安无事。直到有日咧，个老道从山下边带翻嚟几个仙土。新鲜到嘅枝顶仲有块叶嘅，个个饱满肥大，将佢摆喺殿前嘅香案上边供奉祖师爷。咁你知个老道士咧就赶得成日路，翻到大殿嗰阵咧就又攰又眼瞓，坐坐下瞌着咗啦。喺呢个时候咧，嗰两个细路仔嘅其中之一喺门外边拱开个门罅向入边装，哇！见到一个仙土，忍唔住口水都流埋，终于第一次偷偷地溜入个内殿里边想偷食啦噃。点知就喺呢个时候，个老道士大喝一声，跳起身上嚟，一捉捉住个细路，说话都唔讲啊，即时夹喺架底嗰度，三步并作两步，去到后殿嘅积香厨嗰度，手忙脚乱将个细路啲衫全部除晒，用水洗干净，跟住生勾勾掉落口大镬里边，跟住冚上个木盖，仲揸块大石头。哦，跟住系咁煲，系咁熬，又叫个徒弟小道士过嚟添柴加火，不断系咁熬。仲要讲明啊，
看火还看火，千万不能够揭开盖体里面的嘢。咁、那个小道士就好听话噶。咁呢个时候呢，个老道士就走去沐浴更衣，拜祭神明。咁当时个小道士就奇怪啊，佢心谂：出家之人应该以行善为本至啱噶，点可以咁残忍要食人肉嘅呢？但系当时佢又好怕师傅，又讲唔定啊，师傅要修炼边种邪法都唔定，所以又唔敢问。佢即使听到个细路仔个镬里边系咁嗷嗷声叫，唉，即使个心系几咁唔忍心，即使几咁想揭开个镬盖放佢出嚟，但系又担心师傅食唔到人肉，要攞自己开刀，唉，所以最后咧都系唔敢违抗命令。咁睇住嗰啲火啊越烧越猛，镬里边嘅肉慢慢就冇声啦。咁佢估计嗰个细路仔已经俾人煮熟啦。咁喺呢个时候，煲煲下嗰镬水就干噶啦。咁小道士啊惊佢干水煲窿咗俾师傅闹，跟住偷偷揭开咗些少嘅盖，谂住装下系咪窿得底嘅。点知忽然间听到砰一声，嗰个细路仔跳咗出嚟，走到无影无踪噃。咁啱呢个时候咧，老道士捧住个药缸翻嚟啦，见到咁嘅情形，连忙带住个道士仔追出门外啦。结果影都冇埋啦，唉，咁啊唯有挥泪长叹：你个死人蠢徒弟、猪徒弟，你破坏咗我嘅好事！我住喺呢个深山咁多年咧，就系、是、为咗呢株千年人心至嚟噶啦。如果揾到药引嚟食咧佢咧，我就可以长生不老。唉。你而家放走条药引，睇嚟咧，亦都系个命中注定，福分唔够，升仙无望啦！你个衰仔，诶，不过、哦、好似镬汤里边有啲水，同埋细路仔啲衫仲响树噃，诶，都好，炼成丹药之后食落去，咁起码都可以长命啊，而且仲可以百病不生噃。讲完咧，师徒两个人连忙赶回殿后，睇只镬里边嘅嘢啦噃。但系当佢哋翻去揾细路仔啲衫嘅时候，已经发现咩都冇晒，而镬中嘅水亦都俾一条甩晒毛嘅野狗舐到一滴都冇埋。结果个老道士啊大失所望，从此一病不起，过咗冇几个月啊就弯咗啦。咁听闻讲啊，嗰条咁嘅甩毛野狗咧，却从此生出非常之茂盛嘅黑毛，嗰啲毛色润泽光亮，并且从此入山不返啦噃。好啦，咁呢个古仔啊讲到咁上下啦，阿赵老别嚟咗未咧？吓啊，好似仲未见噃。咁跟住落嚟，赵老别究竟有冇出现到咧？欲知后事如何，我哋听日翻嚟至讲。